หวัดดีจ้า มื้อนี้ฝนพากินอีกแล้วจ้ะ ฝนมาหาช้าหน่อยนะจ้ะ แต่ว่าฝนกะมาคือเก่า มื้อนี้ได้ตำแตงจ้ะ อันนี้ฝนตำเอง เผ็ดนิดนึงนะจ๊ะ แต่ว่ากะแซ่บ ออกเปรี้ยวหวานนี่ก็แล้วแต่เจ้าของมัก มักรสชาตินั้น แล้วกะมี อันนี้เป็นกึนนะจ๊ะ กึนย่างแล้วกะไก่ มีไส้กรอกหนึ่งชิ้น อันนี้ก็เป็นหมกปลานะจ๊ะ อันนี้ซื้อมาจ้ะ ตำเองคือบักแตงอย่างเดียว แล้วก็ได้ข้าวเหนียว มาจ้ะ กินข้าวกับฝนมาเนี่ย ข้าวเช้า ข้าวเที่ยง ข้าวแลง มื้อเดียวกันจ้ะ ควบเลย จบในมื้อเดียว ปั่นเท่าไหร่ ข้าวติดมือ วันนี้ฝนเล่นของเฮียนน้อยจ้ะ รื้อห้อง รื้อห้องเก็บกวาดห้อง ข้าวติดมือเลย โอ้ เดี๋ยวฝนซดอันนี้กัน อยาก ได้กลิ่นตอนที่ตำ ได้กลิ่นแล้วท่านได้กลิ่นกะน้ำลายไหลแล้วจ้ะ คือใจคักจ้ะ เปรี้ยวหวาน เอาฝนเอามือไปจุ่มน้ำจักหน่อยกัน ข้าวติดคักโพด ดีขึ้นเยอะจ้ะ ผู้ใดมักกึนไก่นะจ๊ะ ฝนนี่มักเหนียวๆ จิ้ม มาแล้วจ้ะ อันนี้เป็นหมกปลานะ หมกปลาใส่กะหล่ำปลี ฝนซื้อแล้วจ้ะ บ่ได้เฮ็ดเอง ล้างมือแล้วก็ติดคือเก่า ต้องเสยหัวนะจ๊ะนะ ข้าวติดมือต้องเอามือเสยหัว ข้าวก็สิบ่ติดมือละ มันก็เลยไปติดอยู่ผมเฮาแทน หยอกหรอกจ้ะ ข้าวติดได้บ่น่าให้อภัยอีหลีจ้ะ ติดคักติดแน่ คือจั่งฝนเล่นขี้ตมมาเนี่ย เบิ่งบ่ได้เลย ส้กรอกซิมมันก่อนจ้ะ แซ่บบ่ แซ่บจ้ะ มีแต่เนื้อ กว่าฝนจะกินข้าวอิ่มนี่ฝนต้องไปล้างมือหลายรอบแล้วมั้งเนี่ย นี่ก็ไปรอบที่สองไปมาแล้วจ้ะ ไส้กรอกแซ่บ ออกเปรี้ยวๆ หน่อยๆ แซ่บจ้ะ อันนี้ฝนซื้อมาแล้วฝนก็เอามาอุ่นเด้อจ้ะ คันให้ซื้อมาจากร้านเลยฝนบ่ค่อยมั่นใจปานใด เพราะว่าเพิ่นบ่ได้ย่างแห้งเนาะ ฝนต้องเอามาเวฟอีกรอบหนึ่งจ้ะ กลางปาก เผ็ดเด้อจ้ะเนี่ย อย่าว่าบ่เผ็ด แต่มันเผ็ดมันแซ่บ คันบ่เผ็ดฝนกินบ่แซ่บจ้ะ แซ่บ ข้าวเหนียวเต็มกล่องจ้ะ เกือบเบิด เดี๋ยวฝนไปแล้วนะจ๊ะ เวลาสั้นๆ ก็กินข้าวเหนียวเกือบเบิดกล่อง เหมือนรถบดอะจ้ะ แซ่บหลาย มักหลายข้าวเหนียว ยัดเข้า ยัดเข้า คันกินต่ออีกหน่อยนี่จุกแน่นลุกบ่ไหวแท้ๆ จ้ะ ไปแล้วจ้ะ ขอบคุณหลายๆ นะจ๊ะ ขอบคุณที่เข้ามาชมคลิป ขอบคุณที่กด Subscribe ให้ ขอบคุณหลายๆ จ้ะ ไปแล้วค่ะ บ๊ายบายจ้ะ